హలో పీపుల్, దిస్ ఇస్ పార్ట్ 2. సో శారీస్ అండ్ చున్నీస్ తో శాండ్ ఇంకా వాటర్ వేవ్స్ ఇట్లా బ్యాక్గ్రౌండ్ సెట్ చేసి ఇంకా రియల్ లుక్ కోసం ఈ అనిమల్స్ ని యాడ్ చేసాం. ఈ షెల్స్ ఉన్నాయి కదా, ఇవి మా అత్తయ్య అండమాన్ నుంచి తెచ్చింది. ఇవి రియల్ షెల్స్. దీంట్లో స్పెషల్ ఏంటి అంటే శబ్దంగా ఉన్నప్పుడు ఇయర్ దగ్గర పెట్టుకుంటే వేవ్స్ సౌండ్ వినబడతాయి. ఇల్లంతా వెతికితే లక్కీగా ఇవి కనబడ్డాయి. ఇంకా సీ అనగానే ఫస్ట్ గుర్తుకొచ్చింది ఇదే ఫిష్ ని ఎలా మర్చిపోతాం. స్టార్ ఫిష్ అండ్ ఆక్టోపస్ ఇవి మంచి లుక్ వస్తాయని బ్యాక్గ్రౌండ్ కి డ్రా చేసుకున్నాం. ఇవి అన్ని నీట్ గా సెట్ చేసి దాంట్లో మా పాపని సెట్ చేస్తూ మంచిగా పిక్స్ తీసుకున్నాం. ఇంకా దీన్ని ఎలిగెంట్ గా మార్చడానికి బల్బ్ యూజ్ చేసాం. ఈ అవుట్ఫిట్ లో ఎంత బాగుందో మా చాకు. అలా ఆ రోజు మా చాకుతో గడిచిపోయింది. ఫాలో ఫర్ మోర్ వీడియోస్, డూ సబ్స్క్రైబ్, స్టే ట్యూన్డ్ ఫర్ నెక్స్ట్ వీడియో. బై గైస్.